어휴, 요즘 감기 한 번 걸리면 기침이 왜 이렇게 안 떨어지는지. 다들 궁금하셨죠? 그냥 감기겠거니 했는데 뭐 몇 주씩 기침 때문에 고생하는 분들이 주변에 너무 많아요. 그래서 오늘은 당신이 보내주신 오래가는 감기 기침, 원인과 대처법 자료들 있잖아요. 그걸 좀 보면서 도대체 왜 이런지, 어떻게 해야 할지 좀 깊이 파헤쳐 보려고 합니다. 보통 감기 기침 그거 한 1, 2주면 낫는다고 생각하는데 요즘은 뭐 3주, 아니 한 달 넘게 가는 분들도 꽤 있더라고요. 자료도 보니까 첫 번째 이유로 요즘 유행하는 바이러스 자체가 좀 다르다, 이런 얘기가 있던데요. 뭐가 좀 달라진 걸까요? 네, 그게 흥미로운 지점인데요. 당신이 주신 자료 중 하나를 보면 최근에 유행하는 특정 호흡기 바이러스들 있잖아요. 예를 들면 일부 아데노바이러스나 RSV 변종 같은 것들이요. 이런 것들이 예전 감기 바이러스보다 기관지염증 반응을 좀 더 강하고 오래 일으키는 경향이 있다고 분석하더라고요. 단순히 그냥 바이러스 종류가 바뀐 걸 넘어서 기도 점막의 자극을 더 오래 남긴다는 거죠. 이게 어쩌면 기침에 오래가는 첫 번째 단서가 될 수 있겠습니다. 아, 바이러스 자체가 막 엄청 독해졌다기보다는 그 염증 반응을 더 오래 끌고 간다, 이런 말씀이시군요. 그래서 나타나는 게 그 자료에 나온 기관지 과민성, 이건가요? 이게 정확히 어떤 상태를 말하는 거죠? 맞습니다. 그 염증 반응에 뭐랄까 후유증 같은 거예요. 감기 바이러스 자체는 이제 몸에서 없어졌는데 한번 예민해질 대로 예민해진 기관지가 계속 그 과민 상태로 남아 있는 겁니다. 이걸 감염 후 기관지 과민성이라고 부르는데요. 자료에 따르면 이 상태에서는 평소에는 정말 아무렇지도 않았던 아주 작은 자극에도 쉽게 기침 반사가 터져 나오는 거죠. 예를 들면 그냥 찬 공기, 좀 건조한 환경, 아니면 담배 연기 같은 거요. 심지어는 크게 웃거나 막 말을 많이 하는 것만으로도 기침이 나올 수 있어요. 기도신경이 엄청 예민해져서 작은 자극에도 공격이다 이렇게 받아들이는 셈입니다. 와, 진짜 귀찮은 후유증이네요. 그럼 기침이 오래가면 다 이것 때문이라고 봐야 하나요? 자료에는 다른 가능성들도 좀 나와 있던 것 같은데. 아, 네. 중요한 포인트예요. 기침이 한 2주, 3주 이상 계속된다? 그러면 다른 가능성도 반드시 생각을 해봐야 합니다. 공유해주신 연구 자료를 보면 그냥 감기인 줄 알았는데 나중에 보니까 기관지염이나 폐렴 같은 2차적인 세균 감염으로 진행된 경우도 꽤 발견된다고 지적하고 있어요. 이게 초기 증상이 감기랑 너무 비슷해서 놓치기 쉽거든요. 또 원래 숨어있던 알레르기 비염이나 천식이 감기를 딱 계기로 확 나빠지거나 아니면 아예 처음 증상이 나타나는 경우도 있고요. 특히 가래 색깔이 누렇거나 좀 녹색으로 변한다든지 열이 다시 오른다든지 숨쉬기가 좀 힘들다 이런 증상이 같이 나타나면 단순 감기 후유증이 아닐 가능성이 꽤 높습니다. 듣고 보니까 원인이 정말 다양하네요. 바이러스 자체의 특성도 있고 기관지 과민성, 또 합병증, 알레르기까지. 그리고 자료 보니까 미세먼지나 건조한 실내 환경 같은 외부 요인도 무시 못한다고 하고요. 그럼 이 복잡한 상황에서 우리가 진짜 할 수 있는 대처법은 뭘까요? 자료에서 딱 5가지로 정리해줬던데 그거 한번 짚어봐야겠어요. 네, 가장 기본적이면서도 제일 중요한 것부터 봐야겠죠. 첫 번째는 역시 충분한 휴식이랑 수분 섭취예요. 특히 따뜻한 물이나 차 종류는 가래를 좀 묽게 해주고 목의 자극을 줄이는 데 도움이 된다고 강조되어 있더라고요. 그리고 두 번째는 실내 환경 관리, 그러니까 습도를 한 50에서 60% 정도로 유지하고 자주 환기하는 게 기관지 자극을 줄이는 데 핵심입니다. 건조하면 그 과민성이 더 심해지거든요. 맞아요. 습도 조절 진짜 중요하죠. 세 번째는 목 보호였어요. 아까 말씀하신 그 과민성 때문에라도 일부러 막 큰 소리를 내거나 너무 오랫동안 말하는 걸 피하는 게 좋고요. 뭐 목캔디나 꿀물 같은 걸로 목을 좀 진정시키는 것도 방법이라고 하네요. 그리고 네 번째는 생활 습관 개선. 특히 담배는 당연히 끊어야 하고 전반적인 면역력 관리도 중요하다는 거였죠. 그렇습니다. 그리고 마지막 다섯 번째, 이게 어쩌면 제일 중요할 수도 있는데요. 기침이 2주 이상 계속되거나 아까 말씀드린 그런 위험 신호들 있잖아요. 고열, 호흡곤란, 색깔 있는 가래 같은 거 그런 게 보이면 반드시 전문가, 그러니까 의사 진료를 받아야 한다는 점입니다. 세계보건기구 WHO에서도 만성기침은 원인이 워낙 다양해서 정확한 진단 없이는 제대로 관리하기가 어렵다고 강조하고 있어요. 그리고 주신 자료 중 하나는 흡연자나 기저질환이 있는 분들은 더 적극적으로 검사를 받아야 한다고 딱 명시하고 있고요. 어쨌든 자가 진단은 정말 안 됩니다. 결국
에이, 시간 지나면 낫겠지 하고 그냥 버티는 것보다는 내 기침이 어떤지 좀 잘 관찰하고 필요하다면 정확한 원인을 찾는 노력이 중요하겠네요. 오늘 저희가 살펴본 내용이 이 지긋지긋한 기침에서 벗어나는데 좀 실질적인 도움이 되셨기를 바랍니다. 마지막으로 이런 질문 한번 던져보고 싶어요. 혹시 당신의 일상 환경 속에 나도 모르게 기침을 유발하거나 더 심하게 만드는 요인 혹시 없었을까요? 예를 들면 잠자는 방이 너무 건조하다거나 아니면 자주 쓰는 향수나 방향제 같은 것들 말이에요. 한번 꼼꼼히 뒤짚어보는 시간을 가져보시면 어떨까 합니다.